ତ ସତେଜ ସକାଳକୁ ଆହୁରି ସତେଜ କରିବା ପାଇଁ ଆମ ସହିତ ଜଣେ ଅତିଥି ଉପସ୍ଥିତ ଅଛନ୍ତି ସେ ହେଉଛନ୍ତି ରାଧାଶ୍ୟାମ ମହାନ୍ତି ବୃତ୍ତିରେ ଜଣେ ଖାଦ୍ୟ ବିଶାରତ ରାଧାଶ୍ୟାମ ତାଙ୍କ ନିଶା ହେଉଛି କବିତା ଲେଖିବା ଓ ସମାଜସେବା କରିବା ବିଭିନ୍ନ ସାହିତ୍ୟ ଓ ସାମାଜିକ ସଂଗଠନ ସହିତ ଜଡ଼ିତ ରାଧାଶ୍ୟାମ ନିଜର କବିତା ସଂକଳନ ପାଇଁ ଅନେକ ସମ୍ମାନରେ ସେ ସମ୍ମାନିତ ମଧ୍ୟ ହୋଇଛନ୍ତି ତ ରାଧାଶ୍ୟାମ ମହାନ୍ତିଙ୍କୁ ଆମେ ସ୍ୱାଗତ କରିବା ଆଲୋଚନା ମଧ୍ୟ ଆରମ୍ଭ କରିବା ଶ୍ରୀଯୁକ୍ତ ମହାନ୍ତି ସ୍ଵାଗତ କରୁଛି ସତେଜ ସକାଳକୁ ଆଶା କରୁଛି ଯେ କରୋନାର ଏଇ ପ୍ରଭାବ ଭିତରେ ଆପଣ ସମ୍ପୂର୍ଣ୍ଣ ସୁସ୍ଥ ଥିବେ ଆଜ୍ଞା ବହୁତ ବହୁତ ଧନ୍ୟବାଦ ଆପଣମାନେ ଅର୍ଗସ୍ ନ୍ୟୁଜ୍କୁ ଅନ୍ତର୍ କୃତଜ୍ଞତା ଜଣାଉଛି ଅର୍ଗସ୍ ନ୍ୟୁଜ୍ ମୋତେ ଏପଟେ ଗୋଟିଏ ସୁଯୋଗ ଦେଇଥିବାରୁ ମୁଁ କୃତଜ୍ଞ ସୁପ୍ତ ମହାନ୍ତି ଆପଣ ଜଣେ ଖାଦ୍ୟ ବିଶାରଦ କିନ୍ତୁ ତା' ସହିତ କବିତା ମଧ୍ୟ ଲେଖନ୍ତି ସମାଜସେବା ମଧ୍ୟ କରନ୍ତି ତିନୋଟିଯାକ କାର୍ଯ୍ୟରୁ କେଉଁଠି ଆପଣଙ୍କୁ ଅଧିକ ଆନନ୍ଦ ଦିଏ ଅଧିକ ଆପଣ ଅଧିକ ପ୍ୟାସନ୍ ରହିଛି ଯାହା ପ୍ରତି ଅଧିକା ତ ନିଶ୍ଚିନ୍ତ କବିତା କବିତା ହିଁ ଜୀବନ କବିତାକୁ ଛାଡ଼ିଦେଲେ ଜୀବନକୁ ଆଉ କିଛି ଜୀବନ ବଞ୍ଚିବାର କିଛି ମାନେ ରହେନା ବୋଲି ମୁଁ ଅନୁଭବ କରେ କବିତାକୁ ନେଇ ବଞ୍ଚି ହୁଏ ନା ତଥାପି କବିତା ଜୀବନ କବି ଏଇ ଯେଉଁ କବି କବିତା ପ୍ରତି କେବେଠାରୁ ଆପଣଙ୍କର ଏମିତି ଦୁର୍ବଳତା ଆସିଛି कविता प्रति म हस्कुल पढ्ला बेला मो मामु रहि म हस्कुल पाठ पढु बाँघ आरम्भ मामु सांस्कृतिक परिवेश मते कविता लेख्दापि बाध्य गाँ र गए सांस्कृतिक धर उठुला से गाँ र नदिया संकीर्तन हे गाँ र विभिन्न लोके गाँ र नदी गाँ र धान मते बहुत परिमाण कविता लेखेको आवृत गरिदिनु गाँटी नुणादोल सिया निर्वाचन मण्डली अन्तर्गत गुणादोल

আইলা শীত গাইতা গীত পাচিলা ফচলে হচিলা ক্ষেত বুঢ়া বুঢ়ীকৰ দেখিব মজা নুচুৰ পুচুৰ চাল অজা ঘুৰি ঘি হৈ থুৰু থুৰু হৈ চালৈ আই নুচু থুৰু থুৰু হৈ দেহ থৰৈ পৰবৰে পূৰা শীত দিনটা পাকু পাতিৰে হচিহি খাতি পিঠা গুড়ি ঘৰৰ গৰম গৰম নৰম মুঢ়ি পাকু পাতিৰে মুছ মুছ অজা দিয়িডি দিয়ে ভিডিঅ' पूरा ग्राम्य जीवन का को पूरा पूरा पूरा, पूरा ग्राम्य जीवन गांव में बढ़ी ची अच्छा गांव ही जीवन हाँ गांव शहर भीतर कौन पार्थक्य के शुभ तमाम थे नहीं क्या वो गांव शहर भीतर किसी पार्थक्य ସେମିତି ଥିଲା ଭଳି ଅନୁଭବ କରିପାରୁନି ଏବେ ସହରର ସହର ପରିବେଶ ମାନେ ଗାଁ ଲୋକମାନେ ସହରାଭିମୁଖୀ ହେଲେଣି ସହରୀ ସଭ୍ୟତା ଗାଁରେ ପ୍ରବେଶ କରିଗଲାଣି ଗାଁରେ ଆମେ ପିଲାବେଳେ ଦେଖିଛି ଏ ଘରେ କ'ଣ ଗୋଟେ ଖାଦ୍ୟ ହେଲେ ସେ ଘରକୁ ନିଶ୍ଚିନ୍ତ ଯାଉଥିଲା ଏବେ ଗାଁରେ ଏ ଘରେ କ'ଣ ହେଉଛି ସେ ଘର ଜାଣିଲେ ଟୋଟାଲ ସହରୀ ସଭ୍ୟତା ଏବେ ଗାଁ ଭିତରେ ପହଞ୍ଚାଇଛି ଆଉ ତୁଣ ଦିଆ ନିଆ ନାହିଁ ନାଇଁ ଏକ୍ଜାକ୍ଟ ନିହାନ୍ତି ତେବେ ସୁଯୋଗ ମହାନ୍ତି ଯେମିତି ଆପଣଙ୍କର ନିଶା ଅଛି ଆପଣ ବୃତ୍ତିରେ ଜଣେ କବିତା ଆପଣ ଲେଖନ୍ତି ଏବଂ ସମାଜ ସେବା ମଧ୍ୟ କରନ୍ତି ତେବେ ଜାଣିବାକୁ ଚାହିଁବୁ ଯେ ଆତ୍ମସନ୍ତୁଷ୍ଟି କେଉଁଠି ଆପଣଙ୍କୁ ଦେଇଛି ଯେ ସମାଜ ସେବା କରିବାକୁ ଆପଣ ଯେତେବେଳେ ପସନ୍ଦ କରନ୍ତି ତେବେ ଆତ୍ମସନ୍ତୁଷ୍ଟି କେଉଁଠି ଆଣି ଦେଇଛି ଆପଣଙ୍କୁ ଆତ୍ମସନ୍ତୁଷ୍ଟି ଦେଇଛି କବିତା ସହିତ ସମାଜସେବା ବି ଯେଉଁ ଯେଉଁ ସମୟରେ ଆପଣମାନେ କରୋନା ସମୟରେ ଲୋକ ଘରୁ ବାହାରି ପାରୁନଥିଲେ ସେ ସମୟରେ ପୁଣ୍ୟ ଉତ୍କଳ ଜୟଦେବ ଶାଖାର ମୁଁ ସଭା ସମ୍ପାଦକ ଅଛି ତାଙ୍କ ସଭାପତିଙ୍କ ନିର୍ଦ୍ଦେଶକ୍ରମେ ବିଭିନ୍ନ ଅଞ୍ଚଳରେ ଆମେ ବୁଲି ଅଧ୍ୟକ୍ଷ ଆମର ଅଛନ୍ତି ମନୋରଞ୍ଜନ ମହାପାତ୍ର ସିଏ ଅଛନ୍ତି ଅର୍ଥ ଉପଦେଷ୍ଟା ଆମର ଏ ଅର୍ଥ ଓଡ଼ିଶା ସରକାରଙ୍କର ଜଣେ ଅର୍ଥ ଉପଦେଷ୍ଟା ଅଛନ୍ତି ତାଙ୍କ ପ୍ରେରଣାରେ ଆମେ ଗାଁ ଗହଳିରେ ରନ୍ଧା ଖାଦ୍ୟ ପଶୁପକ୍ଷୀମାନଙ୍କୁ খাদ্য ইভিন লোক মাটন সানিটাইজর বিপুল পরিমাণে করছি যে সময় কি লোক ঘর বাহারে ওকে আশাযোগ কবিতা লিখতে যেত আপনার নিশা আপনার কিছু সময় পূর্ণ যে কবিতাকে ছাড়ি বঞ্চি না তুমি নিহতি যে কবিতা আপনার বিশেষ করে আপনার প্রিয় কেউ কবিতাটি মেডম মোৰ জীৱনৰে বহুত কবিতা লিখিছে দুখ মোৰ মই বহি কৰি পাৰি নাই কিন্তু ওড়িশাৰ সব প্ৰতি পত্ৰ পত্ৰিকা প্ৰিণ্ট মিডিয়াৰ মোৰ কবিতা বহু প্ৰকাশিত হৈ বহুত মাত্ৰ প্ৰকাশিত হৈছি ওড়িশাৰ বিভিন্ন অনুষ্ঠান তৰফু সম্বৰ্ধিত হৈছি সেইপাই মই নিজক মানে মোৰ যিহেতু নিজে সাহিত্যিক হিচাপে বঞ্চাবাক চাহে সেইপাই মই নিজক গৌৰৱান্বিত মনে কৰোঁ

नैटा त झिउको समस आपित मो भन्नु मनसर गए निश्चिन्त गए कानक छ प्रेमिकप्र है थियो वास्तवमा से प्रेम करू ता काल्पनिक मानस पटर छवि तार आंकी आँकि कवि कविता कल्पना विलासी तर कल्पना सि जोटा चाहिँ गए मन गए प्रेमिका तयारी गरिदेबे रोमाटिक कविता नि दुई पद शुवा चाहिँ ହଁ ମନେ ତ ନିଶ୍ଚିନ୍ତ ଅଛି ବିଲକୁଲ ମୁଁ ଗୋଟେ କବିତା ବହୁତ ରୋମାଣ୍ଟିକ କବିତା ଅଛି ତୁମେ ଯେବେ କଲ ନାହିଁ ସମ୍ପର୍କର ଆଳ ଦେଇ ଅଳସ ଯୌବନ ମୋର ପଡ଼ିଛି ସେ ବେଳୁଶୁଇ ଅନେକ ଆଖିରେ ଦେଖେ ତୁମର ଗୋଟିଏ ଛବି ପ୍ରେମିକା ବିନା ତୁମକୁ ପାରେ ନାହିଁ କିଛି ଭାବି ହସୁଥାଅ ବାସୁଥାଅ ସୁନ୍ଦର ଫୁଲଟେ ହୋଇ ତୁମେ ଯେବେ କଲେ ନାହିଁ ସମ୍ପର୍କର ଆଳ ଦେଇ এমনি আচ্ছা ওকে শুক্ত মহান গোটে কবি সবু অধিক গুরুত্বপূর্ণ কম উপাদান দরকার জন কবিতা লেখা সমস্ত তো লেখিপার্থে নি বহ পিলা অনেক যেভাবে যে মানে মানে ভাবি ভাবি মাসিকার গোটে লিখি তাহলে অখাড়ুয়াথে সেই কবি কিন্তু অনেক লোক দুই ঘণ্টা তিন ঘণ্টা ভিতরে বসে গোটে কল্পনা বিলাশ লেখি দিকে কবি তার কবিতা যে লিখে সে অন্য মানুষ ভিন্ন কি আজ্ঞা নিশ্চিত ভিন্ন কবিতা কবিতা আজিয়া কে ভাবিলে চাহিলে লিখি পাৰিব নেকি কবিতা আমাক যেতিয়া একে দুই মাড়ে কবিতা সেমি মাড়ে আপোন সেই সময়ৰ যদি কবিতাটা চেচে আপোনাৰ পাখেৰে ইয়েৰে টিপা খাত যদি ন টিপিলে পুনিছে পঢ়াই যাব আজি আও আছিব নাই তেম কৰি কবিতা মাড়ে কবিতা মাড়িলে সেই মান অক্ষয় গোটেই কথা কয় যাৰ আনা যেতিয়া ষ্ট্ৰং সি সত্তে শূন্য শব্দ মানুহ তোলি আনিব তুমি কবিৰ মানসপটৰে নিশ্চক শব্দ কিছু ৰহবা দৰকাৰ যোন নিহাতি গাঁওলি শব্দ হৈ থাহতি চলনীয় শব্দ হৈ থাকিব সেইবিলাক শব্দকে মানসপটেৰে আঁকি তাক শব্দৰে সজাই পাৰে সেই কবি

সি হঠাৎ মাড় অচানকি আচিব আপোনাৰ যে কোনো পৰিস্থিতিত থাকোঁ যে আপোনাৰ সেইটোক নলেখি পাৰিব যদি সি পুনি চালি যাব তেণুকৰ গোটেই নিৰলা নিকাঞ্চলন জাগা এইসুৰ কিছু আৱশ্যক নাই ओके श्रीजुक्त महांती तो, तो जानवाक जे आमी तो समाज सेवा होवा कविता लिखा आप निशा और आप वृत्ति जो खाद्य विशाल तेवे नि मैं जानवाक चाहिए परिवार किए सबंधन के कमी कौन से विषय पर मैडम कहेंगे मु गोटे जौथ पर रहे मोर सुंदर संसार आम तीन भाई गोटे भड़ भाई आम देहा बड़ भाई आत पा আড় ভাইর দু গোটে পুয় গোটে ঝিও আাইর গোটাই ঝিও কু মো হস খুশি সংসার আপ বাপা বো এক্সপায়ার করে যাই গাওলি পরিবেশ রয়ে ফুলনগার কম্বার দূরার মু মো পরেশ মো পর বহুত শান্তি বৈকুণ্ঠ জবরদস্ত মহান যে জীবন কু আপন যে মনোভাব রয়েছে তা কম জীবনটা বহু সরল না বহ জটিল না লোক জু জীবন জটিল জীবন কু যুটি সেমি পাইছি মজা দুঃখ সুখ দুনিয়া ভিতরে জীবনটা বারমজা জীবনটা আজলি মজা জীবন দুঃখ অনেক পঙ্টা মোটর নিজস্ব নিঃসঙ্গতা গোটে গীতিকাব্য প্রক পাও তার গোটি পঙ্ কহিলি জীবন কু যুটি সেমি পাইছি মজা দুঃখ সুখ দুনিয়া ভিতরে জীবনটা বার যেতিয়ালৈ দুখ সময় আছে তেতিয়াহ'লে কেমি মেনেজ কৰোঁ আপোনাৰ যিহেতু আমি বহুত বয়সৰে বড়ো অনেক সময় সেই আছিল যেতিয়া আপোনাৰ নিজ ভাভাবেগ উপ নিয়ন্ত্ৰণ হৰাই থাকে কেমি মেনেজ কৰোঁ তেতিয়াহ'লে জীৱনটা আজ্ঞা জীৱন এই গোটেই খটা এই গোটেই খটা মু এই দুখটা হ'ল জীৱনৰ গোটেই খটা মুহূৰ্ত আমি তাক যদি সেই যা জীৱনটা সম্পূৰ্ণ খটা হৈ যাব জীৱন ৰাস্তাৰে চালু চালু কেতিয়া ফুল আছে তোমাৰ কণ্টা লাগে তে কৰি আমি কণ্টাৰ আঘাত চোৱা পাৰিব

जोने से करी जी कि जड़े वृत्ति में खाद्य विशारद निशा हो कविता लिखा और समाज सेवा करवा तो आज आम सहित सतीश काल अतिथि अच्छे राधेशा महांति सी वृत्ति में जड़े खाद्य विशारद निशा हूँ समाज सेवा करने कविता लेख्या संयुक्त महांती पुणि थे फेरबी आपंपुर सुत महांती विशेषकर आम जेको क्षेत्र में देखी था आम जन को नहीं आगे अनुप्राणी होता आईडियाल मानी था कि समस्त लाइफ कई ना कहीं जहाँ काम बेस पसंद आसी थाए आज आम

ଏମାନଙ୍କ କବିତା ସେତେବେଳେ ମୋତେ ବହୁତ ସ୍ପର୍ଶ କରିଥିଲା ଏବଂ ସେଇମାନଙ୍କ କବିତା ହିଁ ପଢ଼ି ମୁଁ କବିତା ଲେଖିବା ପାଇଁ ଅନୁପ୍ରାଣିତ ହୋଇଥିଲି ওকে তবে শ্রীযুক্ত মহানি আপনার পূর্ব কে যে কবিতা কে আপনার বিভিন্ন কথা কুলে যে কমিটি কবিতা লেখা বিশেষ করে কবিতা কমিটি আটমসফিওর দরকার এবং বিশেষ করে কবিতা লেখা এতে সহজ নয় আপনার কোথায় তবে এত জাঁবাকে চাইব যে শ্রীযুক্ত মহানী আপনার গোটে কবিতা লেখা সময় নিয় সময় লাগে কবিতা লেখা কবিতা লেখা ম্যাডাম সময় কিছু আবশ্যক পড়ে কবিতা এমি গোটে শব্দ আসব আপনার সাংে সাংে যদি তা আঙ্কি দেবেলাই যা রাতে শোলা বলে মো তকিয়া তে ডায়রি আপ পে রকি থাকে রাত্রে নিদলাগুলো গোটে শব্দ আসিলা মুখিবি যদি সেই সময় তাখিদি সে চাল যাব তাপরে তাে সাঙ্গে সেটি উতারিয়া পড়ে গোটি পদ সেই পদটা ছাঞ্চ হয়ে যায় কবিতার তাপরে ভিতরে সে কবিতার ভাবক গুণুগুণাই গুণুগুণাই তাপর আঙ্কি চলে কবিতার পঙ্ক্তি সব ওকে সে তো মাহ জানুক চবিতা তো তা সহ সমাজসেব করতে সমাজসেবা প্র

तेकरी समयर महुन विभिन्न अञ्चल साहजर घर नर से आमु बारम्बार प्रेरणा गरीब लोकर सेवा क जि खाऊ नै जाँदा बास घर तोलिदियो सि बारम्बार आसि ए ଉପଦେଶ ଆମକୁ ଦିଅନ୍ତି ଏବଂ ତାଙ୍କ ଉପଦେଶରେ ସେଇ ବାଲ୍ୟ ଶିକ୍ଷାରୁ ମୁଁ ଅନୁପ୍ରାଣିତ ହୋଇ ସେ ଗୋଟିଏ ଦିଗ ବାଛି ନେଲି ପରବର୍ତ୍ତୀ ପର୍ଯ୍ୟାୟରେ ଆମର କବି ମନୋରଞ୍ଜନ ମହାପାତ୍ର ଯିଏକି ପୁଣ୍ୟ ଉତ୍କଳର ଅଧ୍ୟକ୍ଷ ଅଛନ୍ତି ସେ ଏଇ କରୋନା ମହାମାରୀ ସମୟରେ ଯେଉଁ ପ୍ରକାର କାର୍ଯ୍ୟକ୍ରମ ସାରା ଓଡ଼ିଶାରେ ନେଲେ ସେଥିରେ ଆହୁରି ଉଦ୍ଭୁତ ହୋଇ ତାଙ୍କ ସହିତ କାମ କରି ଗୋଟେ ସମାଜସେବା ପ୍ରତି ସ୍ୱତଃ ତା'ପରେ ଆମର ଏବେ ଗୋଟେ ଚାଲିଛି ପ୍ରାଚୀ ପ୍ରଜ୍ଞା ପରିଷଦ প্রাচীপজ্ঞা পরিষদ তা মাধ্যমে আমি বহু কোভিড পিরড রে লোক মানুষ রন্ধা খাদ্য শুকিলা খাদ্যটা আরম্ভ করে প্রাচী নদী পাইকা প্রাচী লুপ্ত প্রাচীর পুনরুদ্ধার পাইকা আমার কার্যক্রম চালছি বাধাবিঘ্ন তো আসুত নিশ্চিন্ত বহু জীবন বাধাবিঘ্ন আসছে হ্যাঁ সুপ্ত মহানু কেৱল কবিতাৰে গপ লা বহু গপ লিখিছে গোটেই উদাহৰণ আপোনাক দিলেক গপ বোধে দুহাৰ চাৰি কি পাঁচ ৰে প্ৰকাশ পাইছিল সমাৰোহৰে উজুড়া মল্লী ৰাত্ৰি জগুচণ্ড কথা গল্পৰ শীৰ্ষক থাকিল উজুড়া মল্লী ৰাত্ৰি জগুচণ্ড কথা ସେ ଗପର ସେ ଗପରେ ଉଜ ମଲ୍ଲୀ ଯିଏ ଗୋଟେ ଉଜୁଡ଼ା ଚରିତ୍ର ନାରୀ ଚରିତ୍ର ଉଜୁଡ଼ା ନାରୀ ଚରିତ୍ର ସେ ନାରୀ ଚରିତ୍ର ଟିକିଏ ଇଏ ତେଣୁ ସେଇ ଗପଟା ବହୁ ପାଠକୀୟ ଆଦୃତ ହେଇଥିଲା ସେ ଗପଟା ପଢ଼ିଲା ପରେ ମୁଁ ସେ ଗପରେ ନାଁ ଦିଏ ରାଧା ମହାନ୍ତି ମୋର ଗପଗୁରା ବାହାରେ ରାଧା ମହାନ୍ତି ନାଁରେ ସିଏ ଜଣେ କିଏ ପାଠକ ଭାବିଲା ଗୋଟେ ଝିଅଟିଏ ଲେଖିଛି ସେ ମୋ ପାଇଁ ଗୋଟେ ଚିଠି ଦେଲା ପୋଷ୍ଟକାର୍ଡ଼ରେ ରାଧା ବାପା ସୁନ୍ଦର ଗପଟିଏ ଲେଖିଛନ୍ତି ଆଉ ଆପଣଙ୍କ ସହିତ କେମିତି ଭେଟ ହେବ

আচ্ছা সিন্দুর তো সূর্য উদয় হ্যাঁ কোণ তার বিষয়বস্তু তার বিষয়বস্তু বিষয়বস্তু লা মানে এইসব সংসা সামাজিক জীবন যে সব চলনি চলনি ভিতরে সামাজিক জীবন কিম বাট হার জীবনটা কমিটি মানে গোটা ঠিক গোলার চালুতে জীবনটা কমিটি পড়ে যাচ্ছে রেডার রেঢার জীবনটা ট পড়ুচি

সেই মুমেণ্টৰ কেবেই নথ কি জানে মই নাগভূষণৰ বিষয়ে নাগভূষণ পট্টনা বিষয়ে শুনি থি সি জে নক্স লিডাৰ এমি শুনিছিল শুনিলাপৰা মোৰ দিনে অফিচ মই অফিচ সপুৰ থাকে অফিচ যাওঁ ৰেলৱে ষ্টেচন পাৰি যাওঁ দেখিলো গোটেই লোক গদা হৈছিল এতিয়ে লোক ক' না নাগভূষণৰ মৰশৰীৰে আছিছে মই ক'লা টি দেখিবা শুনিছি লোকে বিষয়ে দেখি আছা যায় গ'ল দেখিলে দেখিলাপে' দেখিলে বহুত লোক আছে তেতিয়া কংগ্ৰেছ চৰকাৰ চালি থাকে কংগ্ৰেছ চৰকাৰ চলালে মুখ্যমন্ত্ৰী জানকী বল পট্টনা থাতি देख् जानकी बल्ल पट्टनायक आसि निरञ्जन पट्टनायक आसे सेठी थिला बुझिले से समय रे म माने ओटा कम्पन सृष्टि मि गए कविताखि भारी गए इन्ट्रेस्ट कविता लेखि लागसम्म फुल कविताु परे सोई थिला साथी नेर् बेकारे फुलसेज सोई थिला साथी निविक बोलास लुहरङ्गा तामी तेलुगु बिहारी बङ्गाली मालकानगिरी दिन मजुरी अश्रुधारे छलनारसी पाटी पढुले बर्जुवा सेनापति मथापति सठी से खाडाले गाउँले तुम अम्लान स्मृति गीति आरे जीवन जहाँको दै छान्छ पोलिसिर गुली साठ प्रवञ्च तुमे कि भाच छुइजी आदिवासी लोक मन मोर शरीरको दिदेलो टिकलिसन मन चमत्कार भाइ चमत्कार चलाकी तुमर नुआ मन रखे बरजुआ सुबक बोल बोल भुआ जबरदस्त कवितापुर मुझ भांग स्मृति सभा हो जाए कविता आवृत्ति कर खोजु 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 खोजु, खोजु मत गोटेम मिल गाला गोटे जगह स्मृति सभी भुवन को ख्याल पड़नी स्मृति सभा हो कविता जेहेतु लिखी मतलब बोलिया में भारी इच्छा मुझे आवृति करने जबरदस्त पड़ती कवि रवि सिंह अच्छा था कविता ମଞ୍ଚ ଉପରେ ଆବୃତ୍ତି କରି ଯେମିତି ଫେରୁଛି ମଞ୍ଚରୁ ରବି ସିଂ ଉଠିଯାଇ ମୋ ମୁଣ୍ଡକୁ ସାଉଁଳେଇ ନେଲେ କହିଲା ଆରେ ବା

মানে পড়ি লাল পাগোডার প্রেত পড়া তাপরে তা বহ তা নিঃসঙ্গীবনটা পড়ি গোট কবিতা মানে শুনে ছোটিয়া কবিতাটি গোলাপ গছরে পিয়া ফলি চোপাময় চোপাময় যারা দেখুপাময়োপাময় আচ্ছা আশিযুক্ত মহান সময় সারা কিন্তু তা পূর্ণ শেষ প্রশ্ন রে বিশেষ করে আপনার ইচ্ছা

ଓଡ଼ିଆ ସାହିତ୍ୟ ବଞ୍ଚି ଆଉ ଆମରି ଆମ ଉତ୍ତର ପିଢ଼ି ଓଡ଼ିଆ ସାହିତ୍ୟ କେହି ବୁଝିବେନି ଆଜ୍ଞା ସବୁ ଇଂଲିଶ ମାଧ୍ୟମରେ ପଢ଼ିଲେ ଓଡ଼ିଆ ମୋର ଜଣେ ପ୍ରତିଷ୍ଠିତ ସାହିତ୍ୟିକ ଓଡ଼ିଆ କବି କହୁଥିଲେ ଆରେ ବାବା ମୋ ମୋ କବିତାକୁ ପଢ଼ିବାକୁ ମୋ ନାତିମାନେ ଆଉ ରାଜି ହେଉନାହାନ୍ତି କି ସେମାନେ ଜାଣିପାରୁନାହାନ୍ତି ମୁଁ କ'ଣ ଲେଖୁଛି ତେଣୁକରି ଓଡ଼ିଆ ଓଡ଼ିଆ ଏ ଯେଉଁ ଶିକ୍ଷାର ବ୍ୟବସାୟୀ କ'ଣ ଶିକ୍ଷାର ବ୍ୟବସାୟୀ କ'ଣଟା ବନ୍ଦ ହେଉ शिक्षार व्यवसाय कह स्कूल पिला स्ते सब इंग्लीश स्कूल स्कुल पाठ ओडिया पिला भूली गले ओडिया साहित्य ओडिया भाषार केमती विकाश हाँ से चाहे कविता लेखाटा सहज ना गप लिखाटा सहज जो क्या मध्यम आपंक लगे आप्ता ओडिया भाषा बुड़ी ना संस्कृति बुड़ी न जाऊ काम लोक सहज উভয় পরিপূরক আজ্ঞা গপরে ব্যাপক ভারে লেখি হুয়ে কবিতারে ব্যাপক নহলে বি রূপকল্প বহু কথা কী হুয়ে

केवल कविता गप समाजवा नुहे जीवन तत्त्वको अनेक कथा आम कहिले आशा गरुछ आप भविष्यत उज्ज्वलमय हो हौ सुस्थ रुहन् निरामय जीवन जापन गरी सतेज सकाल ए म सहयोगी निवेदिता विदय दिनु नमस्कार